눈구름이 물러가고 주말인 오늘은 전국이 대체로 맑을 텐데요. 낮에도 내내 찬바람이 불며 춥겠습니다. 추위는 내일부터 차츰 풀리겠습니다. 자세한 날씨 기상캐스터 연결해 알아보겠습니다. 구보나 캐스터. 네. 오후 들면서 이곳 인사동도 사람들이 늘어났는데요. 찬바람이 계속되고 있어서 패딩이나 목도리로 중무장을 한 채 무언가를 구경하기보다는 빠르게 발걸음을 옮기는 모습 확인할 수가 있습니다. 자, 주말인 오늘은 낮에도 찬바람 이어지고 있습니다. 오늘 서울의 한낮 기온은 6도, 대전과 광주는 9도, 대구가 10도, 부산이 11도에 그치면서 예년 기온을 2에서 5도가량 밑돌겠고요. 추위는 내일부터 점차 풀리겠습니다. 오늘 새벽까지만 해도 충청도와 호남에는 많은 눈이 쏟아졌습니다. 한라산에는 30cm가 넘는 눈이 내렸고 또 전북에도 10cm 안팎의 적설을 기록했는데요. 눈구름대는 모두 물러갔지만 낮에는 전국적으로 바람이 강하게 불겠고요. 해안가와 영남 내륙에는 강풍주의보가 발효 중입니다. 동시에 강원 동해안은 대기도 건조하기 때문에 바람을 타고 큰 불이 발생하지 않도록 주의가 필요하겠습니다. 휴일인 내일은 예년 기온을 회복하겠습니다. 아침에 서울이 2도에서 시작해서 낮에는 14도까지 올라서 큰 추위는 없겠고요. 중부지방에는 빗방울이 살짝 떨어지거나 한때 눈발이 날리겠습니다. 다음 주 중반까지는 온화한 날씨가 이어질 텐데요. 다음 주 후반에 또 한 번 영하권의 큰 추위가 예보돼 있는 만큼 계속해서 건강은 잘 챙기셔야겠습니다. 지금까지 인사동에서 날씨 전해드렸습니다.